สวัสดีครับพ่อแม่พี่น้องทุกท่านนะครับ ที่กำลังรับเบิ่งรับชมคลิปนี้อยู่นะครับ มื้อนี้ผมน้อยๆ ช่องโมเดิร์นฟาร์มเกษตรสมัยใหม่นะครับ พาพี่น้องมาเข้าสวนผักหวานนะครับ ผักหวานกำลังเป็นดอกนะครับ เห็นไหม เนี่ย ดอก ยอดดอกเอาไปแกงนะครับ นี่ เอาไปแกงเลยนะครับ นี่ เอาไปต้ม เอาไปแกงเลย เนี่ยครับ มื้อนี้มาเปล่งน้ำนะครับ มาสูบน้ำนะครับ ใส่สวน ให้มันแตกยอดนะครับ นี่ครับ เห็นป่ะครับเนาะ นี่ สูบน้ำให้มันแตกยอดออกนะครับ นี่ มันก็สิออกยอดแบบนี้นะครับ นำต้นนำหยัง ยอดแบบนี้ก็คือ อันนี้คือ เอาไปกิน เอาไปแกงเลยนะครับ พี่น้อง อันนี้ ปล่อยให้มันเป็นหน่วยก็คือ มันมากมันจะเกิดตามต้นนะครับ ถ้ามันจะเป็นหน่วยเนาะ ตามต้นตามกิ่ง ครับ ส่วนนี้ หมู่นี้มันบ่ค่อยเป็นหน่วยนะครับ มันเป็นดอกฟางนะครับ มันยังไงมันก็อันนี้อยู่แล้ว นี่ครับ นี่ครับ เปล่งน้ำ พอแล้วเปล่งน้ำไปทางพุ้น เดี๋ยวผมจะพาไปฟังพี้ครับพี่น้อง นี่ครับ เป็นทุกต้นแล้วเด้อครับพี่น้อง นี่ เป็นทุกต้นแล้ว ต้นนี้ก็ออกแล้ว นี่ สังเกตว่าสิออกทุกต้นแล้วนะครับ นี่ ต้นนี้ใหญ่คักนี่เบิ่ง นี่ครับ ออกทุกต้นแล้ว นี่นะครับ แล้วเอาน้ำเขาฟังนั่น ไก่ก็เข้ามาอยู่ในสวนนะครับ ผมมาเคลียร์กินนี่ครับ นี่ ต้นนี้ก็เป็นนะครับ นี่ เบิ่ง เป็นต้นเต็มต้นเลย ต้นเนี้ยดอกเต็มต้นเลย นี่ ต้นนี้ก็นี่ เห็นป่ะครับ ดอกก็เต็มต้นเลยนะครับ นี่ครับ มานี่นะครับ ไก่ เอาเปล่งน้ำลงไปนี่นะครับ เคลียร์น้ำลงไป น้ำมาฮอดท่อนี่นะครับ เคลียร์ลงไปฟังพี้ ให้มันถืกต้นผักหวานนี่ นี่เห็นป่ะครับ เป็นเต็มต้นนี่ครับ เต็มต้นเลย มีแต่ดอกผักหวานนี่ครับ เบิ่ง ดอกนี่ออก กำลังออกดี มันก็เพิ่ม ก็ปั๊มต้นบักขามแปรนะครับ พี่น้อง ต้นบักขามแปรนี่ปั๊มใหม่ ปั๊มลงนะครับ เพราะว่าแสงแดดมันบ่เข้าฮอด ย่างมาฟังพี้ดีกว่า นี่นะครับ ถืกต้นผักหวานบ่บุ ผมบ่ได้ปั๊มดอก เพราะว่าผมต้องปั๊ม โอ้ ถืกต้นผักหวาน ถืกต้นผักหวานอยู่ต้นน่ะพ่อ แม่นบ่ ต้นผักหวานบ่ มีถืกต้นผักหวานหักเลยบ่ ต้นหนึ่ง หักไปเต็มที่เลยต้นหนึ่งอ่ะ หักไปต้นหนึ่งเลย เต็มๆ เลย สองต้น คือต้นเดียว หักไปต้นหนึ่ง นี่ถืกต้นบักอันนี้ข่อยพร้อม ต้นบักเอียงอ่ะ มีหักงาเลยต้นเนี่ยพ่อ ต้นเนี่ย ต้นผักหวานหักงาไปเลยต้นเนี่ย โอ้ มันแตกอยู่ กลัวมันสิใหญ่เนาะ เอาบันไดมาตัดสิคือก็วะ มันบ่ฮอดฟังพี้ต้นนี่ไหม ฟังพี้แห้งเลย หน่วยบักนาวมันเป็นหน่วยตัวเนี่ย โอ้ บักนาวเป็นหน่วยอีกรอบแล้ว ว่ามันเบิดบักนาวไปแล้ว บักนาวก็เป็นหน่วยแล้วครับ ได้บันไดอันเขาขึ้นไหม 1,500 เนี่ยไหม ได้ไหม โอ้ มดแดง มดแดง มันต้องเอาสายยางมาขีดเป็นปะ อ๋อ เปล่งไปก็ เปล่งน้ำไปก็ไปกันเนาะ ตัดไปก็ไปกันเนาะ มันบ่ค่อยฮอด นี่นะครับ สวนก็มีประมาณนี้นะครับพี่น้อง ปั๊มถืกต้นใหญ่บ่ ใหญ่บ่คักพู้นแหล้ว ผักหวานต้นนี้ใหญ่เด้ ถืกต้นใหญ่อีกต่างหาก อ่ะ วางมันหลายต้นอยู่ดอก นี่ก็ใหญ่คือกัน มันโล่งหมดแล้วฟังเนี่ย ตัดออกอีกต้นหนึ่งหน่อยๆ นะครับ โดยรวมก็จะประมาณนี้นะครับพี่น้อง ก็บ่มีหยังหลายนะครับ คลิปนี้ก็ประมาณนี้แหละครับ ก็มีผักหวานออก ฟังนี่ก็บ่ได้ปั๊มบ่ได้หยังมันดอกครับ เพราะว่ามันบ่อันนี้ ต้นนี้ปีที่แล้วออกดีเด้อครับนี่ ครับ เปิดแล้ว แดดเข้ามาแล้วนะครับ นี่แดดส่องมาฮอดแล้ว ช่วงนี้คือแดดส่องมาฮอดแล้ว กี้แดดมันบ่มาฮอดนะครับ รวมก็สิประมาณนี้นะครับ ต้องเอาบันไดมาขึ้นตัด โดยรวมแล้ว มันจั่งค่อยสิแบบโปร่งได้ มีแต่ต้นไม้นะครับพี่น้อง นี่ ต้นนี้ก็แตกหลายครับ หลายแล้ว เริ่มสิแตกยอดหลายแล้วนะครับ แตกยอดหลายแล้ว ไหลไปเรื่อยนะครับ นี่นะครับ กะประมาณนี้นะครับ ต้นนี้ก็เป็นดอกเป็นหยังไปแล้วนะครับ คลิปนี้ผมน้อยๆ ก็ขอตัวเพียงเท่านี้นะครับ เดี๋ยวค่อยพ้อกันใหม่ในคลิปหน้านะครับ คลิปนี้สวัสดีครับ